ก็ยกมือ 10 นิ้ว กราบนอบน้อม วันตาน้อมระลึกถึง ยังคุณขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ผู้ทรงล้ำ คุณพระธรรมคำสอนของพระองค์ผู้สูงส่ง คุณพระสงฆ์สาวกของพระองค์ผู้ประเสริฐ รวมก่อหื้อเกิดเป๋นพระรัตนตรัย ตี้เฮาได้กราบสักการะปู๋จาและเป๋นตี้พึ่งทางด้านจิตใจ๋ ของมาจ๋นถึงวันนี้ และขอถวายความเคารพ นบนอบน้อมไหว้สา มายังครูบาอาจ๋ารย์ พระเถรานุเถระ พระภิกษุสงฆ์สามเณร อันมีโยมป้อโยมแม่ ป้อหม่อนแม่หม่อน ป้ออุ๊ยแม่อุ๊ย ปี้ป้าน้าอา ท่านผู้ฟัง ผู้มีใจ๋บุญทุกท่าน ตี้ติดต๋ามรับฟังธรรมะยามแลงทางสถานีวิทยุทั้งสองสถานี สถานีแม่ข่ายแรกนั้นก็คือสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม 104.5 เมกะเฮิรตซ์ ออกจากห้องส่งวัดฝายหิน ได้รับความเมตตาธรรมจากท่านอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยการสถานีวิทยุแห่งนี้มาด้วยดีตลอด แหมสถานีวิทยุนึ่งนั้นคือเป๋นสถานีคลื่นสีขาวธรรมะชาวประชา ท่านอาจารย์พระครูอภิวัฒน์ วัฒนวิกรม ผู้อำนวยการสถานีวิทยุ ตี้ได้เป๋นแม่ข่ายเครือข่าย ได้ส่งลิงก์สัญญาณไปในทุกที่ในต่างอำเภอ ต่างจังหวัดในภาคเหนือของเฮา ก็ขอขอบคุณในความเมตตาธรรม ตลอดจนถึงเจ้าของสถานีทุกเครือข่ายทุกตี้ตวย มา ณ โอกาสนี้ โยมป้อโยมแม่ วันนี้เป๋นวันตี้ 16 เป๋นวันตี้บางท่านบางคนนั้นมีความหวัง บางคนก็มีความสมหวัง บางคนก็มีความผิดหวัง เป๋นสิ่งตี้ผู้คนเฮาตังหลาย เฮามองมาเป๋นธรรมะ ทุกสิ่งทุกอย่าง มันจะเหมือนดั่งใจ๋ของเฮาไปเสียทุกเรื่อง ก็คงจะเป๋นไปได้ยาก ทุกสิ่งทุกอย่าง จะทำหื้อผู้คนเฮานั้น บ่ได้เหมือนดั่งใจ๋ อาจก็จะเป๋นไปบ่ได้ มันก็มีความประปนกั๋นไป เรียกว่าสุขและตุ๊กข์ มันบ่มีความจีรังยั่งยืนเกิดขึ้น นี่แหละเป๋นสิ่งตี้ผู้คนบนโลกมนุษย์เฮานี้ จะต้องเผชิญเจอเหมือนกั๋นทุกคน ศรัทธาญาติโยม วันนี้โยมป้อโยมแม่ ตุ๊เจ้า ก็จะอู้จ๋าก่อนตี้จะเข้าสู่คติธรรมะในปุคคละอธิษฐาน จะเป๋นนิทานหื้อกับโยมป้อโยมแม่นั้นได้ฮับฟังกั๋น ในวันนี้ก็จะมาอู้ธรรมะห้าประก๋าน ในเรื่องนี้เปิ้นฮ้องว่า คนหันใจ๋กั๋น อยู่ห้าคราวตวยกั๋น หรือว่าเฮาจะหันผู้ใจ๋คน ยามเมื่อใดพ่อง เปิ้นฮ้องว่า นึ่ง ก็คือในเมื่อเฮาวิบัติ จะหันใจ๋มิตร ในเมื่อศึกประชิด ข้าศึกประชิดจะหันใจ๋ทหาร ในเวลาตี้ เวลาให้กู้ทรัพย์ยืมสาร จะหันใจ๋ผู้ซื่อสัตย์สะอาด ประก๋านตี้สี่ก็คือยามสมบัติวินาศ จะหันใจ๋ของภรรยา ในคราวอนาถา จะหันใจ๋ญาติ ศรัทธาญาติโยม โยมป้อโยมแม่ ในเรื่องนี้ก็เป๋นสิ่งตี้ผู้คนเฮาตังหลายว่า อันใดเป๋นมิตรแท้ อันใดเป๋นมิตรเทียม อันใดตี้เฮาจะพิสูจน์ในก๋านว่าใผตี้จะร่วมหัวจ๋นท้าย ใผจะร่วมสุขจะร่วมตุ๊กข์กับจีวิตต๋นตั๋วของเฮา โยมป้อโยมแม่ ก็เป๋นสิ่งตี้เฮาก็จะหันกั๋นได้ว่า เมื่อเฮาวิบัติ ก็คือหมายถึงเฮาได้ฮับความเดือดร้อนในจีวิตต๋นตั๋วของเฮา จะเกิดจากก๋านภัยธรรมชาติ อุทกภัย วาตภัย หรือเกิดในเรื่องความเดือดร้อนในจีวิตครอบครัว หรือว่าในต๋นตั๋วของเฮา คราวนี้เฮาจะหันว่าใผเป๋นมิตรแท้มิตรเทียม เฮาจะหันใจ๋มิตร กับบุคคลตี้ใผจะหื้อก๋ำลังใจ๋กับต๋นตั๋วของเฮา โยมป้อโยมแม่ ก็เป๋นสิ่งตี้ผู้คนเฮานั้นบางครั้งบางคราวเฮาจะหันกั๋นได้ว่า เปื้อนกิ๋นนั้นมีมาก แต่เปื้อนร่วมสุขร่วมตุ๊กข์นั้นมันมีน้อยเสียเหลือเกิน คราวเมื่อเฮานั้นมีทรัพย์สินเงินทองอยู่มากมาย จะมีแต่พวกพ้อง มิตรสหายต่างๆ นานานั้นเกิดขึ้น เวลาเฮามีความวิบัติในเรื่องทรัพย์สินเงินทอง หรือว่าเฮาได้เกิดแห่งความล้มละลายในจีวิตนั้นเกิดขึ้น และเฮาสังเกตว่าใผจะเป๋นมิตรตี้จ้วยเฮา ในก๋านตี้ทำหื้อจีวิตของเฮานั้นอยู่รอด โดยก๋านหื้อก๋ำลังอกก๋ำลังใจ๋ ตลอดจ๋นเถิงในก๋านหื้อทรัพย์สินจ้วยเหลือเอื้อเฟื้อเผื่อแผ่กับต๋นตั๋วของเฮา นี้ก็เป๋นสิ่งตี้พิสูจน์นั้นได้ ประก๋านต่อมาก็คือ ในเมื่อสมัยข้าศึกศัตรูประชิด เฮาจะหันใจ๋ทหาร กำว่าหันใจ๋ทหารนั้นเป๋นสิ่งตี้เฮาจะหันได้ว่า เมื่อทหารนั้นมีเวลาในก๋านรบ มันจะต้องมีคู่แห่งกำว่าบัดดี้ หรือว่าคู่หู และก็เป๋นสิ่งตี้ยามเมื่อข้าศึกมาประชิด ก็จะต้องมีความฮักกั๋น กลมเกลียวกั๋น และก็มีแห่งกำว่า พร้อมตี้จะไปตวยกั๋น บางครั้งบางคราวก็เป๋นสิ่งตี้เฮาจะหันได้ว่ามันมีความทอดทิ้งกั๋นนั้นเอง นี่เฮาจะหันใจ๋ตังหันบุคคลตี้อู้ไปเถิงแล้ว ยามข้าศึกศัตรูนั้นประชิด จะหันใจ๋ว่าทหารตี้มาเป๋นคู่บัดดี้ของเฮานั้น เขาจะมีความฮักกับต๋นตั๋วของเฮามากน้อยสักเพียงใด ต่อมาศรัทธาญาติโยม ในเวลาเฮาหื้อบุคคลอื่น เวลาตี้เขาตกอับและเขามายืมทรัพย์สินเงินทองของต๋นตั๋วของเฮา เฮาจะหันใจ๋ หรือว่าจะหันใจ๋บุคคลคนนั้นว่าเขานั้นมีความซื่อสัตย์ มีก๋านตรงต่อเวลานั้นหรือไม่ ในเวลาเมื่อจะยืมเงินยืมทอง บอกว่าวันพูกจะใซ้ เดือนหน้าจะใซ้ พอเถิงเวลาแล้วก็จะหันได้ว่าก็บ่ใซ้เสียสักที ถ้าเป๋นประก๋านเช่นนี้ก็บ่มีความซื่อสัตย์นั้นเอง แต่ถ้าว่าบุคคลตี้บอกว่า แหม 2 วันจะใซ้ แหม 2 วันจะหื้อ และเดือนหน้าจะหื้อ หื้อต๋ามก๋ำหนดเวลา ก็ถือว่าบุคคลนั้นเป๋นผู้มีความซื่อสัตย์สะอาด จิตใจ๋ตี้สามารถตี้จะคบค้าสมาคมนั้นได้ ต่อมาศรัทธาญาติโยมตังหลาย ในยามสมบัติวินาศ จะหันใจ๋ภรรยาคู่ครอง โยมป้อโยมแม่ ถ้าคู่ครองต๋นตั๋วของเฮา ถ้าเฮาได้ฮับแห่งกำว่าวิบัติแห่งทรัพย์ และเฮาจะผ่อคู่ครองว่าจะร่วมหัวจ๋นท้าย เถิงตี้สุดของจีวิตของเฮานั้นหรือไม่ เฮาจะหันใจ๋ภรรยา ผู้จะมีความซื่อสัตย์และร่วมสุขร่วมตุ๊กข์ของเฮามากน้อยสักเพียงใด บางคนนั้นก็เป๋นสิ่งตี้ผู้คนเฮานั้น หันได้ว่าภรรยา หรือว่าภรรยาคู่ครองกั๋นบางคน ในเมื่อเขานั้น ผู้จายนั้นเขามีความสุข มีเงินมีทองมากมายก่ายกอง วันใดวันนึ่ง เกิดธนาคาร หรือว่าธุรกิจล้มเหลว และเกิดแห่งกำว่าล้มละลายนั้นเกิดขึ้น ภรรยาตี้มาอยู่กู้กั๋นนั้น ถ้าว่าเขาตีตั๋วออกห่างจากต๋นตั๋วของเฮา ก็ถือว่าเป๋นคนตี้บ่มีความซื่อสัตย์ บ่ได้เป๋นภรรยาอย่างแท้จริง แต่บุคคลถ้าว่ามีอย่างใดก้อยแก้ปัญหาจ้วยกั๋น นี้ก็คือเป๋นภรรยาผู้มีความซื่อสัตย์และร่วมสุขร่วมทุกข์กั๋นตลอดชีวิต และได้หื้อก๋ำลังใจ๋ หื้อความฮักต่อกั๋นและกั๋นอย่างนี้เป๋นต้น ในคราวเวลายากจ๋นหรืออนาถา จะหันใจ๋มิตร จะหันใจ๋ญาติ จะหันใจ๋ญาติ เฮาจะหันได้ว่าบางครั้งบางคราว เถิงเป๋นญาติกั๋นอย่างใดก็ต๋าม เถิงเวลาเขาเฮาตกทุกข์ได้ยาก ญาติปี้น้องเป๋นสิ่งตี้มีความใก้ชิดกั๋นเกิดขึ้น บางครั้งบางคราวศรัทธาญาติโยมตังหลาย เฮาก็ได้ฮับก๋ำลังใจ๋จากญาติ ได้เคยอุ้มชู ได้คอยจ้วยเหลือกั๋นมาอยู่โดยตลอด อันนี้ก็ถือว่าเป๋นญาติทางสายเลือดอย่างแท้จริง ศรัทธาญาติโยมตังหลาย บางครั้งบางคราวคนเฮาจะพิสูจน์ว่า นี้เป๋นญาติของเฮาหรือไม่ ก็คือเมื่อคราวเฮามีแห่งกำว่าอนาถา ตกทุกข์ได้ยาก และบ่มีเงินบ่มีทอง และก็เฮาก็บ่หันญาติสักคนเดียว ตี้จะมาคอยหื้อก๋ำลังอกก๋ำลังใจ๋ บางครั้งบางคราวก็มาดูถูกเหยียดหยามน้ำจิตน้ำใจ๋ ดูถูกเหยียดหยามตนตั๋วของเฮา อันนี้ก็เป๋นสิ่งตี้เฮาจะหันกั๋นได้ว่า กำว่าญาติในตี้นี้มันมีอยู่สองญาติตวยกั๋น นึ่ง ญาติโดยสายเลือด สอง ญาติตี้มาจากก๋านอยู่ใก้ชิดกั๋น นี้เป๋นสิ่งตี้จะหันได้ว่ามันเป๋นกัลยาณธรรม เป๋นญาติธรรม ตี้บุญญาวาสนาเฮาได้มาพบกั๋น จากไม่ใช่ญาติก็เป๋นญาติ อย่างนี้แหละศรัทธาญาติโยม เป๋นสิ่งตี้บุคคลเฮานั้นจะพิสูจน์หันได้ว่าบุคคลผู้ใดเป๋นมิตรแท้ บุคคลผู้ใดเป๋นมิตรเทียม บุคคลใดมีความจริงใจ๋ บุคคลใดตี้ความจริงใจ๋บ่มีเสียเลย นี้เป๋นสิ่งตี้บุคคลเฮานั้นสังเกตและหันได้ ตี้เฮาว่าน้ำอกน้ำใจ๋นั่นเอง โยมป้อโยมแม่ ในเรื่องต่อมา ก็จะมาอู้เถิงเรื่องเกี่ยวกับคติธรรม ธรรมนิทาน หื้อโยมป้อโยมแม่นั้นได้ฮับฟังกั๋น ในเรื่องนี้เป๋นสิ่งตี้มีแม่ญิงกับลูกสาวคู่นึ่ง แล้วลูกสาวนั้นเกิดจะมีก๋านแต่งงาน ก็ได้ไปถามยังพระสงฆ์องค์เจ้าครูบาอาจ๋ารย์ ว่าฤกษ์งามยามดี แล้วก็เพื่อต้องก๋านหื้อลูกสาวอยู่ในครอบครัวอย่างใดหื้อมีความตลอดรอดฝั่ง เถิงฝั่งอยู่กั๋นนานๆ นั้นเกิดขึ้นได้ ศรัทธาญาติโยมทั้งหลาย แม่ก็ได้บอกว่า อี่น้อย เฮาไปหาลุงตุ๊ตวยกั๋นไป ตี้ไหนล่ะแม่ ก็บ้านเฮาเนี่ยกะ โอ้ ไปก็ไปนะแม่เนาะ ไปผ่อฤกษ์ผ่อยาม เออ แล้วก็หื้อลุงตุ๊นั้นได้หื้อธรรมะกับตั๋วอี่น้อยเด้อ ก็ได้ไปเถิงวัดแล้ว ลุงตุ๊ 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 ลุงตุ๊ว่า อาสอง มานี่หยัง แล้วก็แม่ก็บอกว่า บ่าเดี่ยวนี้นะ ได้ปาลูกสาวมาหาเนี่ย มาหามื้อจั๋นวันดีว่า ลูกสาวจะแต่งงานและขอธรรมะกับตุ๊ลุงหน้อยเด้อ ตุ๊ลุงนั้นก็บ่เกยตี้ว่าจะสอนแบบเป๋นกำอู้กำจ๋าวิชาก๋านใดๆ ก็บ่จ้าง บังเอิญมันมีทรายก๋องอยู่ตี้วัดพอดี ในเวลาตี้เขาไปหานั้นก็เป๋นเวลาเย็นพอดี ศรัทธาญาติโยมทั้งหลาย ก็ได้นั่งสนทนาธรรมกั๋น ลุงตุ๊นั้นก็บ่จ้างอย่างใด แล้วละอ่อนนั้นก็ถาม ลุงตุ๊ ถ้าเฮามีครอบครัวแล้ว เฮาจะอยู่อย่างใดหื้ออยู่กั๋นกุ้มแจ้งฮะ ลุงตุ๊ก็เลยบอกว่า เอาอี่น้อย มึงไปเอาทรายมา เอาทรายมา ทรายตี้มันบ่ชุ่มด้วยน้ำ เอาทรายมา มึงก๋ำทรายมานึ่งก๋ำ ขึ้นมาเหรอ เออ แล้วลองบีบทรายแน่นๆ เหรอ ทรายบีบแน่นๆ ทรายมันก็จะต้องหายไป หายไป หายไปบ่เหลือ เพราะว่ามันไหล แล้วก็ จะเยียะอย่างใดหื้อทรายมันอยู่กับในมือของเฮานั้นได้เมินนักตี้สุด กะละอ่อนแม่ญิงนั้น ก็ได้แป๋งมือโอ่ง แล้วก็เอาทรายใส่มือ เพื่อประคองทรายบ่หื้อมันร่วงหาย แต่มันก็หลุดไปทีละน้อย ทีละน้อย บ่ใจ้ว่ามันบ่หลุด แล้วก็อบอุ้มมันอยู่อย่างนี้ ลุงตุ๊นั้นก็ได้สอนว่า นี่นะ อะหยังก็ต๋าม ถ้าเฮาบีบมันมั่นๆ เกินไป มันก็จะบ่เหลืออะหยังสักอย่างอะ เหมือนดังทรายตี้อยู่ในมืออี่น้อยเนี่ยนะ พอว่าหันว่าทรายมันเหลือก็ ลองบีบแน่นๆ ผ่อละ ต๋อนสุดท้ายมันก็บ่เหลือสักเม็ดเดียว มันหล่นหายไปไหนหมด ประก๋านตี้สอง อี่น้อยประคองไว้ ปอหายปอดีหันทรายอยู่ในมือมันยังอยู่ได้เมิน แต่มันก็มีอย่างตี้อันตี้ฮั่วลงไปพ่อง แต่มันก็ฮั่วไปจ๊าๆ อย่างใดจะทำหื้อทรายนั้นอยู่ได้เมินละ น้อยก็บอกว่า ก็อันอย่างหลังนะก่ะ ลุงตุ๊ เออ ถ้าอย่างหลังนี่ก็อยู่กั๋นตวยกั๋นเมิน มึงเอาธรรมะนี้เด้อ ไปประพฤติปฏิบัติ ถ้าเฮาแต่งก๋านแต่งงาน ถ้าเฮามีก๋านบีบคั้น จะหื้อผัวเฮาเป๋นอั้นเป๋นอี้ เหมือนโดยก๋านตี้เฮาได้ใส่กรอบบังคับ อะหยังกับผัว อะหยังกับสุมาเด้อ ปี้อ้าย กะหยังกับสุมาเด้อ ปี้อ้าย มาหาเจ้ากำ ตักน้ำหื้อเจ้ากำ อะหยังกับสุมา สุมา มันก็คงจะไปอยู่ตวยกั๋นเมินเนาะ อี่น้อยก็ว่า เออ อย่างเอี้ยเนาะ ตุ๊ลุงแต๊ เอ้า บ่เป๋นหยังเจ้า โอ้ ข้าเจ้าก็จะเอาไปประพฤติปฏิบัติ แต่ก๋านตี้ว่าเฮาเอาทรายใส่อุ้งมือเถิงมันหลุด แต่มันฮั่ว มันก็ฮั่วจ๊าๆ เฮาก็อยู่ตวยกั๋นตุ้มแจ้ง เพราะธรรมะนี้สามารถตี้เฮาจะเอามาใจ๊ได้หลายอย่างเด้อ ถ้าอะหยังก็ต๋าม ถ้าเฮาจะเอาสุดโต่งชีวิตของเฮาเกินไป เฮาบีบมันมั่นๆ แข็งๆ ทุกสิ่งทุกอย่างอะหยังมันก็บ่อยู่กับเฮา แม้กระทั่งลูกข้าวปั้นของเฮาก็ต๋าม ลูกเต้าข้าวปั้นของเฮาก็ต๋าม ถ้ามันอยู่กับเฮา เฮาบีบมันคั้นแน่นเกินไป ต๋อนสุดท้ายก็บ่มีใผอยู่กับเฮานะ เอ้า แต่ละ ลุงตุ๊อู้ถูกเนาะ แต่ถ้าว่าเฮาอยู่ตวยก๋านตี้ว่า เอาใจ๋เขามาใส่ใจ๋เฮา เอาใจ๋เปิ้นมาใส่เฮาพ่อง มันก็อยู่กั๋นโดยเมินเด้อ แต่ก่ะ โอ้ อี่น้อยนั้นก็ได้ดวงต๋าหันธรรม ศรัทธาญาติโยมตังหลาย นี่ก็เป๋นสิ่งตี้เฮาจะหันกั๋นได้ว่า ธรรมชาติ ธรรมะ บางครั้งบางคราวพระสงฆ์องค์เจ้าบางท่าน ก็จะแสดงธรรมในเกี่ยวกับปริศนา ในแห่งความเป๋นอยู่ ในชีวิตต๋นตั๋วของผู้คนเฮานั้นเอง ทุกสิ่งทุกอย่าง ถ้าเฮาจะหื้อมันเหมือนดั่งใจ๋ของเฮาไปเสียทุกอย่าง ก็คงจะเป๋นไปได้ยาก ถ้าเฮาจะบีบคั้น หรือเฮาใส่กรอบลูกหลานมากเกินไป สุดท้ายลูกหลานของเฮา ก็จะเกิดแห่งกำว่ากรอบแตก มันบีบอัดมากเกินไป ต๋อนสุดท้ายมันก็จะบ่เหลืออะหยังนั้นเอง แต่ถ้าว่าเฮาเดินตางแห่งสายก๋าง มัชฌิมปฏิปทาของพระพุทธองค์ บ่เคร่งมากเกินไปและบ่หย่อนยานมากเกินไป แม้กระทั่งชีวิตต๋นตั๋วของเฮาก็เช่นเดียวกั๋น โยมป้อโยมแม่ ถ้าเฮาเคร่งมากเกินไป อะหยังต้องเป๊ะ เป๊ะ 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 ไปเสียทุกเรื่อง แล้วเฮาก็ดูว่า ถ้าเฮาต้องก๋านของเป๊ะๆ ไปเสียทุกเรื่อง บางครั้งบางคราวมันก็มีก๋านว่าบีบคั้น เมื่อมีก๋านบีบคั้นเรื่องในสิ่งตี้เฮาต้องก๋าน อะหยังเป๊ะๆ นั้น ถ้ามันบ่ได้เหมือนดังจิตใจ๋ของต๋นตั๋วของเฮา มันก็จะทำหื้อจิตใจ๋ของเฮานั้น เหมือนกับอกแตกสลาย ก็จะเกิดแห่งความเครียด ความฟุ้งซ่าน ได้รับความวิบากนานานั้นเกิดขึ้น โรคภัยไข้เจ็บก็จะมา เข้ามาเบียดเบียน เข้ามาถามหาในชีวิตต๋นตั๋วของเฮาอย่างมาก แต่ถ้าว่าเฮาดำเนินชีวิตของเฮา โดยก๋านตี้เอาใจ๋เปิ้นมาใส่ใจ๋เฮา เฮาบ่มีความอิจฉาริษยาพยาบาทบุคคลอื่นมากมายก่ายกอง เขาก็อยู่ของเขา เฮาก็อยู่ของเฮา เฮาบ่เอาเรื่องเขามาใส่ใจ๋ เฮาก็อยู่สุขสบาย คนเฮาทุกวันนี้โยมป้อโยมแม่ เป๋นสิ่งตี้เฮาจะหันได้ว่า เฮานั้นเป๋นผู้ยุ่ง ส่วนมากจะเป๋นทาสยุ่ง ยุ่งไปเสียทุกเรื่อง ก็หมายถึงว่า บางครั้งบางคราว เฮาไปยุ่งเรื่องของคนอื่น แท้ที่จริงเฮาอยู่เฉยๆ และเฮาบ่มีจิตฟุ้งซ่าน เฮาบ่ไปกำหนดชีวิตของบุคคลอื่น ความวุ่นวาย ความทุกข์ร้อนในจิตใจ๋ ความฟุ้งซ่านของเฮาก็จะบ่เกิดขึ้น นี้เป๋นสิ่งตี้บุคคลเฮานั้นจะหันได้ว่า นี่แหละเป๋นสิ่งตี้ธรรมะของพุทธองค์นั้น เฮาก็จะหันได้ว่า พุทธองค์แนะนำว่าหื้อปล่อยวางไปทุกสิ่งทุกอย่างเสียได้แล้ว จิตใจ๋ของเฮานั้นจะมีความสุข โยมป้อโยมแม่ บางคนบางท่านว่าเรื่องแห่งความปล่อยวาง แห่งยึด ยึดมั่นถือมั่น ยึดในเรื่องขันธ์ห้า ว่าเป๋นตั๋วเป๋นต๋นเป๋นของเฮา ขันธ์ห้าก็เกยอู้กับโยมป้อโยมแม่ท่านผู้ฟังมาแล้ว ถ้าเฮายึดสิ่งเหล่านี้ไปเกิดขึ้นในชีวิตของเฮา และเฮาบ่ยอมเสียสละ เฮาบ่ยอมปล่อยหื้อมันผ่านไป อย่างเช่น ในเรื่องเวทนา อันความรู้สึก ความจ๋ำได้หมายรู้ และแห่งก๋านปรุงแต่ง และตั๋ววิญญาณ ตั๋วความ วิญญาณแปลว่าตั๋วรู้ ศรัทธาญาติโยมตังหลาย ตั๋วสิ่งตี้แห่งว่าตั๋วปรุงแต่งน่ะ เป๋นตั๋วก่อหื้อเกิดแห่งความวุ่นวายในสังคมของผู้คนเฮา นั้นก็คือตั๋วสังขาร ตั๋วสัญญาเป๋นตั๋วตี้ทำหื้อเฮานั้นหันในสิ่งของเป๋นรูปร่าง เป๋นทรัพย์สินสมบัติ และเวทนาก็คือความรู้สึก ว่านั้นมันสวยมันงามมันบ่งาม หรือว่านั้นคือทรัพย์สินเงินทอง สิ่งตี้จะบันดาลหื้อเฮามีความสุขนั้นเกิดขึ้นได้ เมื่อมันไปปรุงแต่งในจิตใจ๋ของเฮาแล้ว โดยความคิดปรุงแต่งในจิตใจ๋ของเฮาว่า มีเงินมากๆ ก็จะมีความสุข และเกิดก๋านดำเนินชีวิต ซึ่งมีเข็มทิศบอกว่ามีเงินมากๆ แล้วจะมีความสุข ก็ได้ขะมักเขม้นในความขยันขวนขวาย จ๋นบ่หยุดบ่เหนื่อยเกิดขึ้น ได้หาทรัพย์สินเงินทองอยู่มากมายก่ายกอง เป๋นร้อยล้าน พันล้าน หมื่นล้าน แสนล้านก็ต๋าม ก็ยังบ่มีความอิ่ม ตัณหา มันบ่มีความอิ่มเหมือนทะเลบ่อิ่มด้วยน้ำฉันใด กิเลสตัณหาของบุคคลเฮาก็ฉันนั้นเช่นเดียวกั๋น ศรัทธาญาติโยมตังหลาย ถ้าลืมกึ๊ดเถิงสุขภาพร่างกายของตั๋วเอง บ่ได้ดูแลและเอาใจ๋ใส่ ก็หมายเถิงกับว่าเฮาก็บังคับในรูป ก็คือตั๋วธาตุสี่ ดิน น้ำ ลม ไฟ มันมากนักเกินไป เถิงเวลานอนเฮาก็บ่นอน เถิงเวลากิ๋นเฮาก็บ่กิ๋น ก็หมายเถิงกับว่า กิ๋นบ่ถูกเมื่อถูกเวลา บางวันก็กิ๋นข้าวเจ๊าเตี้ยง บางวันก็กิ๋นข้าวเจ๊าบ่ายโมง ไปต่างๆ นานา จ๋นร่างกายนั้นเกิดแปรปรวนนั้นเกิดขึ้น และทำหื้อนอนบ่หลับ นอนหลับยาก ก็หมายเถิงกับว่า ในสมองนั้นมีแต่ความกึ๊ดกำว่าเงิน เงิน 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 และก็เป๋นสิ่งตี้บุคคลเฮาตังหลาย โดยความกึ๊ดว่ามีเงินมากแล้วจะมีความสุข ลืมดูแลสุขภาพของตั๋วเอง แต่สุดท้ายมีเงินมากจริง แล้วร่างกายมันก็เกิดแห่งความว่าป่วย จะเป๋นโรคตี้รักษาได้ หรือโรคตี้รักษาบ่ได้ก็ต๋าม ถ้าว่าโรคภายนอกยังรักษาได้ แต่โรคจิตโรคใจ๋นั้นรักษาได้ยาก โรคจิตโรคใจ๋เกิดขึ้น มันก็หมายเถิงกับว่า โรคจิตนั้นก็คือโรคแห่งกิเลส อันเป๋นไฟ โลภ โกรธ หลงต่างๆ นานา และมันส่งมาเถิงผลกระทบแห่งกำว่าร่างกาย บางครั้งบางคราวจิตใจ๋ของเฮานั้นเกิดความเครียด ส่งผลกระทบทางด้านร่างกาย ทำหื้อร่างกายของเฮานั้น ได้เกิดแห่งกำว่าเป๋นโรคมะเร็ง หรือเป๋นโรคในความดัน หรือโรคในร่างกายของเฮานั้นเกิดขึ้น ไปต่างๆ นานา สุดท้ายมาสำนึกทีหลังว่า อ๋อ ระหว่างเงินกับชีวิต เฮาจะเอาชีวิตไว้ก่อน เงินตี้เฮาหามามากมายก่ายกองนั้น มันก็บ่สามารถตี้จะหยุดยื้อยั้งชีวิตของเฮานั้นได้มากสักเต้าใด บางคนนั้นก็หยุดยั้ง เปิ้นฮ้องว่ายื้อชีวิตของเฮานั้นได้ไป 4 ปี๋ 5 ปี๋ 10 ปี๋พ่อง บางคนก็ปี๋ 2 ปี๋ ต๋อนสุดท้ายก็จะต้องหมดลมหายใจ๋ และบางครั้งบางคราวเฮาจะหันได้ว่ามันมีประโยชน์อะหยังเล่า ตี้เฮาเกิดแห่งความโลภมากมายก่ายกอง เป๋นสิ่งตี้ผู้คนเฮานั้นก็จะหันกั๋นได้ นี่แหละโยมป้อโยมแม่ เป๋นสิ่งตี้ผู้คนเฮานั้นควรตี้จะมาไตร่ตรองและศึกษา ว่าอะหยังกั๋นแน่ มันคือความสุข หลักธรรมคำสอนของพุทธองค์ก็บอกว่า หื้อเฮานั้นปล่อย สละ โยนในแห่งความเครียดออกจากจิตจากใจ๋ของเฮาพ่อง โยน สละ โลภ โกรธ หลง อิจฉา ริษยา พยาบาท มันออกจากจิตใจ๋ของเฮาพ่อง กิเลสตัณหาต่างๆ นานา และเฮามาดูจิตใจ๋ของเฮาโดยก๋านตี้ว่า เฮาไหว้พระสวดมนต์ แผ่เมตต๋า เข้าวัดเข้าวา เข้าวัดเข้าวาบ่จ๋ำเป๋นจะต้องมีทรัพย์สินเงินทอง ขอมีใจ๋ มีใจ๋อันเป๋นบุญเป๋นกุศล หรือมีใจ๋ในก๋านบำเพ็ญประโยชน์ ประโยชน์ในส่วนต๋น และประโยชน์กับบุคคลอื่น คือสังคม ถ้าเฮาจ้วยเหลือในสิ่งตี้เฮามีความรักความชอบกับสังคม ก็จะทำหื้อจิตใจ๋ของเฮานั้นมีก๋านพองโตนั้นเกิดขึ้นได้ เฮาบ่ต้องไปอ้างเถิงเขาว่า อีนี่บ่ไปวัดบ่ไปวา บ่ปอย สตุ้งสตางค์ก็ยังบ่มีอะหยังสักบาทเนี่ย ไปหยัง ไปวัดก็ไปเสียสตางค์บ่ดาย โห ก็ไปวัดก็ไปทำบุญ เที่ยวปัดกวาดใบไม้ใบตอง มันก็เป๋นบุญกุศลแล้ว เฮาบ่ต้องจ๋ำเป๋นว่ามีทรัพย์สินเงินทอง เฮาไปวัดไปวา เฮาได้ไปฮับศีล และเอาศีลมารักษาได้สักข้อสองข้อก็ยังดี ดีกว่าเฮาบ่ได้สักข้อ นี่ก็คือเฮาก็ได้บุญแล้ว นี่แหละโยมป้อโยมแม่ คนเฮานั้นเกิดแห่งความเข้าใจ๋ผิด ว่าก๋านทำบุญนั้นต้องมีทรัพย์สินเงินทองอยู่ร่ำไป พุทธองค์นั้นได้แบ่งเรื่องบุญ ถ้าเป๋นบันไดก็อยู่สามขั้นด้วยกั๋น ขั้นแรกนั้นก็คือกำว่าทาน ขั้นตี้สองนั้นก็คือกำว่าศีล ขั้นตี้สามนั้นก็คือกำว่าภาวนา บุญหื้อทาน บุญรักษาศีล บุญอันเจริญสมาธิภาวนา ตี้เฮาไหว้พระสวดมนต์อะหยังก็ต๋าม บุญหื้อทานนั้นทำไมผู้คนนั้นเถิงทำมากก่ายกองอยู่มากมาย ก็เพราะว่ามันทำง่าย แต่ถ้าว่าบุญรักษาศีลกับบุญหื้อทาน เจ้าป้อเจ้าแม่เฮาก็จะหันได้ว่า บุญหื้อทานนั้นมันง่ายกว่าบุญรักษาศีล เพราะว่าบุญรักษาศีลนั้นบางครั้งบางคราวมันไปฝืนจิตใจ๋ของผู้คนเฮา และก่อหื้อเกิดก๋านตี้เฮาบ่ได้สำรวมแห่งกำว่าศีล อย่างน้อยๆ เฮาก็มีศีล บางคนก็มีข้อแรก บางคนก็มีข้อตี้สอง บางคนก็มีข้อตี้สาม บางคนก็มีข้อตี้สี่ ถ้าว่าเฮา บางคนก็มีข้อตี้ห้า ถ้าว่าเฮารวบรวมจิตใจ๋ เฮาเว้นในสิ่งเหล่านี้ บ่ใจ้กำว่าเฮาเว้นมาก เว้นว่าอย่างกับเฮาอยากกิ๋นป๋า เฮาก็ไปเซาะซื้อป๋าตี้เปิ้นทำสำเร็จอะหยังเสร็จเรียบร้อย บ่ใจ้ว่าเหมือนแม่ชีเอาปูมาไต่ อ้าว มึงตั๋วใหญ่ต้องเดินไปก่อนนะ มึงเป๋นแม่ อ้าว ไอ้ตั๋วเล็ก เอาขึ้นมา แม่ชีอยากจะกิ๋นปู กะโดยก๋านตี้ต้มน้ำเดือดฮ้อนๆ แล้วเอาไม้ก่าย ตี้ตุ๊ลุงทองนั้นหื้อเฮา นี่แหละโยมป้อโยมแม่ ก็เป๋นสิ่งตี้ผู้คนเฮานั้น จะหันได้ว่า ลักขโมย มันเป๋นจรรยาบรรณของผู้คนเฮาตี้สอนลูกสอนหลาน บ่หื้อลักขโมย เป๋นชีวิตจิตใจ๋ของผู้คนเฮา แต่ในยุคปัจจุบัน มันก็มีคนขี้ลักขี้ขโมย เพราะว่าป้อแม่บ่เกยอบรม ศรัทธาญาติโยมตังหลาย เป๋นสิ่งตี้เฮาก็จะหันกั๋นได้ว่า เมื่อสมัยตุ๊เป๋นละอ่อน ป้อแม่ก็สั่งสอนตุ๊เจ้าไปอุ้มไก่คนอื่นมาเข้าบ้าน ป้อแม่ก็บอกว่า มึงเอาไป เอาไก่ตี้ไหนมา เขาก็ว่า เอาบ้านของลุงนั้นมา เอาไป เอาไปคืนหื้อเปิ้น นี่เปิ้นก็สอนเฮาโดยทางอ้อม และมันก็มีความซึมซับเข้ามาในชีวิตต๋นตั๋วของคนเฮานั่นเอง โยมป้อโยมแม่ ระหว่างหื้อทานกับรักษาศีล คนเฮาจะหื้อทานมาก แต่แท้ตี้จริงแล้วบุญรักษาศีลนั้นเป๋นบุญใหญ่หลวง และเป๋นบุญตี้ทำหื้อเฮานั้นเดินทางไปสู่สวรรค์ และกลับมาเป๋นมนุษย์แหมจาตินั้นได้ นี่ก็เป๋นสิ่งตี้ผู้คนเฮานั้นก็จะหัน ต่อมาบุญรักษาศีลกับบุญภาวนา บุญภาวนานั้นเป๋นบุญจั๊นเอก จั๊นตี้สาม บ่ต้องไปลงทุนลงแรงอะหยังสักอย่าง ลงเพียงแต่จิตใจ๋ของเฮาเต้าอั้น เพื่อจิตใจ๋ของเฮานั้นตั้งมั่นแห่งความเป๋นสมาธิ โยมป้อโยมแม่ พุทธองค์สรรเสริญบุญใดมากกั๋นตี้สุด สรรเสริญบุญตั๋วตี้สาม บุญเกิดก๋านภาวนา และกำว่าภาวนากับสมาธิมันแตกต่างกั๋นหรือไม่ เฮาก็ฮ้องว่า ต๋ามภาษาบ้านเฮาก็ว่าเจริญสมาธิภาวนา ก็คือสมาธิภาวนา เฮาจะเป๋นไหว้พระสวดมนต์ เฮานั่งสมาธิภาวนา และเฮาก็จะหันได้ว่า จิตใจ๋ของเฮาก็คือความกึ๊ดของเฮานั้น ในแต่ละวันแต่ละวันนั้นมันก็มีความฟุ้งซ่าน ถ้าเฮานั่งประพฤติปฏิบัติธรรมก่อนนอนของเฮาสัก 10 นาที 20 นาที เฮาก็จะได้เหมือนกับว่าเฮาเอาขยะสมองออก เอาขยะแห่งจิตแห่งใจ๋ของเฮานั้นออกไป หื้อมันก๋ำจัดออกไป ถ้าว่าเฮาบ่ก๋ำจัดออกไป บางครั้งบางคราวมันไปออกตี้ความฝัน ศรัทธาญาติโยมตังหลาย เมื่อเฮาบ่ก๋ำจัดมัน มันก็จะทำหมักหมม จู่ทับถมกั๋นไป เรียกว่าเก็บกดนั่นเอง ในก๋านประพฤติปฏิบัติธรรมเปิ้นเรียกว่าชำระจิตนี้เอง โยมป้อโยมแม่ ท่านผู้ฟัง วันนี้ก็คงจะได้สาระบ่นักบ่น้อย สิ่งดีก็เก็บก๊อนเอาไปเนาะ ถ้าสิ่งใดตี้บ่มีเนื้อหาสาระก็เอาคืนหื้อตุ๊เจ้าเสียเนาะ เอาละโยมป้อโยมแม่ วันนี้ตางเฟซบุ๊กตี้ฮับฟังอยู่มีแม่ครูยา และแม่อรพิน อมรวงศ์ตรี ตี้ฮับฟังอยู่ และขออนุโมทนากับโยมป้อโยมแม่ท่านผู้ฟังตี้ได้ร่วมกั๋นเป๋นเจ้าภาพ และได้มาร่วมทำบุญในงานวัดอายุวัฒนมงคลของต๋นตั๋วของตุ๊เจ้าตะวานี้ บ่มีอะหยังตอบแทนนอกจากคติธรรม ธรรมะ หื้อกับโยมป้อโยมแม่เอาไปกึ๊ดไปอ่านไปพิจารณากั๋นเนาะ เอาละ วันนี้ก็คงจะไว้เพียงเต้าอี้ ใผจะโทรมาก็โทรมาได้เน่อ 0631639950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  เจริญพรแม่บัวบุญ แม่ขออวยพรนะลูกตุ๊ อายุมั่นยืนยาว หายโรคหายภัยนะลูกเน่อ สาธุ อนุโมทนา วันนี้แม่บ่ได้ไปฮอม เป๋นหยังแม่ เป๋นหยัง เออ ถ้าปะไหนแม่ก็จะฮอมหั้นเน่อ วางนี้บ่สะดวกไปเตื้อ โอ้ ได้จ้ะ ได้จ้ะ ขออยู่กับกั๋นเมินๆ เน่อลูกตุ๊เน่อ เจ้า เจ้า วันนี้อู้ฮอดกะ ฮะ เออ เออ อู้ภาษา เออ ม่วนดีกะเหรอ ม่วนกะ ฮะ เจ้า ม่วนกะ อารมณ์มันพาไป ตุ๊ เพบ่ได้ไปกะลูก ฮะ ตุ๊ปี้เพบ่ได้ไปกะ เออ บ่ได้แม้ เพราะว่าตุ๊เจ้าเอาพระสงฆ์องค์ข้าเจ้าหน้อยเดียวบ่ได้ เอา อ๋อ ภายใน เอาบ่นักเตื้อเนาะ เจ้า อ๋อ เจ้า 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 สาธุนะเจ้า เจ้า เจ้า 0631639950 0631639950 เจริญพร แม่อู้ตางโทรศัพท์เจ้า แม่พรเนาะ เจ้า นมัสก๋านเจ้า เจริญพรเจ้าแม่พรเด้อ ฮะ เจริญพร ว่าจะใด ฮะ ว่าจะใด ก็ว่า น่ะกะ อะหยังอะ ว่าฝนตกบ่ ก็ท้องฟ้าตะวันอันเดียวกั๋น ฝนตี้ไหนจะตกกู้วันมันบ่ตก บ่าเดี่ยวนี้บ่ตกเด้อ โอ้ นอกบ่าเดี่ยวก็บ่ตกหรอก จ้า โอเค น่ะกะ น่ะกะ ท้องฟ้าอันเดียวกั๋น จ้า อนุโมทนาเด้อแม่พรเด้อ เจ้า นมัสก๋านเจ้า เจ้า เจ้า อ้าว โทรเข้ามาได้เด้อ 0631639950 ถ้าป้อหนานอยู่ก็โทรเข้ามาเด้อ เนาะ แฟน เปิ้นฮ้องว่า แฟนรายก๋านในช่วงนี้ เปิ้นฟังกั๋นเป๋นส่วนใหญ่ แต่บ่ได้โทรเนาะ ถ้าป้อหนานโทรมา มันก็ได้อู้สนทนาธรรมกั๋นหน้อย เจริญพรป้อหนาน ครับ ขอกราบแทบไท้ไหว้สาในเมตต๋าบารมีธรรมท่านเจ้าครับ เจ้า ท่านพระคุณเจ้า เจ้า ขอมุทิตา ถวายมุทิตาสักการะวันคล้ายกำเนิดท่านเจ้าด้วยนะครับ เจ้า ขอท่านพระคุณเจ้าได้เจริญงอกงามไพบูลย์ในบวรพระพุทธศาสนา ขอให้มีอายุวรรณะสุขะพละได้อยู่ค้ำชูพระศาสนานะครับ ขอกราบไหว้สา สาธุ อนุโมทนาบุญ ใจ๋ใค่ไป ท่านเจ้า มันยังว่านะ หูต๋าบ่ค่อยดีอ่อน ขับรถบ่ได้ อุ่นไว้หื้อเขาว่า วันหน้าจึงได้ไป มันหา มันอย่างอื่นก็พร้อมกู้อย่างละ มันตั๋วเฮาเนี่ยมันบ่พร้อม ท่านเจ้า ใจ๋จักใค่ไปว่า โอ้ ไปกิ๋นไปตานนี่จึงใค่ไปแต๊ๆ เนาะ เจ้า มันมีอุปสรรคกับสายต๋าเนาะ เออ นะ กับสายต๋า มันขี่รถบ่ได้ละ รถก็หามี รถเก๋งก็มี รถเครื่องรถหยังก็มี แต่มันเฮาขี่บ่ได้นะท่านเจ้าเนาะ ก็ไปใส่หลัวนักเกินไปโด้ มันไหม้เวยเกินไปอะ เลย ต๋ามอายุ ฮะ นะครับ ว่า มันเลยวอดไปอย่าไฟต๋า ร่างกายสังขารเนาะท่านเจ้าเนาะ มัน ครับ บ่เตี้ยงบ่มั่นเนาะ มันไปต๋ามกาลเวลาของมันนะ โอ้ บัดเดี๋ยวนี้เฮาก็เริ่มจะผ่อตั๋วหนังสืออย่างตี้เป๋นเจื้อเหมือนกั๋นนะ มันไปตวยกั๋นหมดท่านพระคุณเจ้าเหย มาว่าสุมาเต๊อะ ผม แขน ขา เขี้ยว หู ต๋า มันเป๋นร่วงโรยไปต๋ามกาลเวลามันหมดอะ ก่อน 30 40 นะ โอ้ มันบ่ฮู้เจ็บฮู้เป๋นหยัง บ่เกยว่าจะได้นอนแทบสักเตื้อท่านเจ้า อายุนักมานี่บ่ได้ ก็อยู่กับน้ำกับธรรมเนี่ยท่านเจ้า ไหว้สาครับ ถ้าเฮากึ๊ดว่า ถ้าหมู่นักวิทยาศาสตร์ผลิตยาทำหื้อเฮากลับเป๋นละอ่อนไปนี่ ผิวพรรณของเฮากลับเต่งตึงนี่ เม็ดสักแสน เม็ดสักแสนนี่จะซื้อก่อฮะ โอ้ ท่านเจ้า มีหยังก็เขาก็ตึงจะขายซื้อหมด ใค่เป๋นหนุ่มแหมกำอะ เอาอย่างงูลอกคราบนะเจ้า มันผ่อไปตางหน้า มันอย่างอี้นะต้านเจ้า มนุษย์คนเฮานี่นะ มันโดยธรรมชาติมันจึงกั๋วต๋ายกู้คนนะ แต่ว่ามันหนีบ่ป๊นนี่บ่ดายต้านเจ้า เออ แม่นละ เพราะว่าใผอะ มันก็จึงมีเป๋นธรรมดาของมัน มันต้องกั๋วเจ็บกั๋วต๋าย แต่ว่า อะอย่างกับ มันเป๋นสิ่งตี้ ทุกสิ่งทุกอย่างมันมีคำว่านิมิตเนาะ มีคนเฒ่าบ้านเฮา คนกับวัดกับวา เนี่ย เป๋นคนตี้มีความแข็งแรง คนเฒ่าแม่ญิง ครับ แล้วบังเอิญมีคนเฒ่าแม่ญิงแหมคนนึ่ง บ่สบายเหมือนกั๋น อยู่บ้านเหนือ เปิ้นนั้นก็เตียวมาแอ่วหา เออ หายวันหายคืนเด้อ หายวันหายคืน บังเอิญตั๋วเก่านั้นปิ๊กไปบ้านอยู่ได้แหม 2-3 ติ๊ด บังเอิญจะเข้าห้องน้ำ เผลิดหัวนอกต๋ายไปอย่าง โอ้ เนี่ยมันบ่มีเครื่องหมายอย่างเจ้าว่านั่นเนาะ เออ ขนาดไปอวยพรนะเปิ้นหื้อหายวันหายคืน เออ ตั๋วเก่าซ้ำไปก่อนเนาะ เออ เนี่ยมันบ่มีอย่างแน่นอนนะเนาะ โอ้ นั่นเนี่ย สังขาร อายุสังขารของเฮานะ ชีวิตเฮา มันตึงบ่แน่นอนอย่างสักอย่างต้านเจ้า อนิจจัง ทุกขัง อนัตตานะ มันตึงเป๋นไปต๋ามกฎธรรมชาตินะต้านเจ้าเนาะ เปิ้นว่าชีวิตเนี่ย ของผู้คนเฮาเนี่ย เป๋นสิ่งตี้ฮักษาได้ยาก โอ้ เนาะ แต๊นะต้านเจ้า ก็ต้านเจ้าเกยอธิบายว่า สิ่งตี้มันใก้ตั๋วเฮาตี้สุดคือความต๋าย มันอยู่ในตั๋วเฮาแต๊ๆ ต้านเจ้า มันบ่ไก๋ มันอยู่ในนี่แต๊ๆ ต้านเจ้า มันพร้อมอยู่เสมอเนาะ โอ้ เจ้า ผมมีโป่งละ มันมีพร้อมครบละ ก็เอา เถิงเวลาตี้เฮาจะจากจะไปละ เหมือนเฮามาแอ่วโลกนั่นนะต้านเจ้าเนาะ เถิงจะงดงามตระการต๋าอย่างใด เฮาก็ต้องได้จากได้ลากั๋นนะต้านเจ้า แล้วเฮามาเอาอะหยัง ป้อหนาน เฮามาเอาอะหยังบนโลกใบนี้เนี่ย คือจะว่ามาเรียนรู้ก็ถูกนะ คือมันอย่างอี้นะต้านเจ้า เกิดมาทำไม อันนี้มันตอบได้หลายอย่าง เกิดมาเพื่อดูโลกอันตระการตา ดุจราชรถแห่งพระราชา ซึ่งคนเขาหมกอยู่ ผู้รู้หาได้หมกอยู่ไม่ มันก็ถูก เกิดมาเพื่อการเรียนรู้ มันก็ถูก แล้วเกิดมาเพื่อสร้างความดี มันก็ถูก แต่ว่าทำไมถึงเกิดเนี่ย เนี่ยมันเป๋นคำตอบตี้มันตอบใจ๊หลักก๋านหน้อยเนาะต้านเจ้า ทำไมถึงเกิดนี้ก็หมายถึงคำว่า เพราะเฮามีบุญโด้ มันนี่แน่นอนนะต้านเจ้า ถูกต้อง ได้เกิดมาเป๋นมนุษย์นี่นะ ได้เป๋นบุญเป๋นกุศลแต๊ๆ อันนี้ถามว่าเฮาเกิดมาเอาอะหยังนี่กะ นะ เอาเดือนเอาดาว บ่ได้หยังสักอย่างต้านเจ้า แม้แต่ทรัพย์สมบัติเฮาหามาด้วยน้ำบ่าปลายแฮงเฮาอะ เฮาหมดชีวิตวันนั้นมันก็หมดความหมายเฮาวันนั้นทันที โลกหน้ามันบ่ใจ้ติดตั๋วเฮาไปอะ เอาเถิงทรัพย์สิ่งของสมบัตินะต้านพระคุณเจ้า ถูกต้อง เฮามาเอา จะเอามาเอาบุญหรือว่ามาเอาบาป นั่นเฮาเป๋นผู้กำหนดเองเนาะ นั่นน่ะ อยู่ตี้ตั๋วเฮา อย่างต้านเจ้าอะ ได้อธิบายนะว่า เฮาจะเอาอะหยังตวยไป เฮาจะเอาบาปกับเอาบุญตวยไป น้อยตี้สุดขอหื้อมาเกิดเป๋นมนุษย์นี่เฮาก็ภูมิใจ๋แล้วเนาะต้านเจ้า ครับ ภพมนุษย์เป๋นภพตี้สั่งสมบุญเนาะ ครับ สั่งสมบุญหรือสั่งสมบาปพ่องเนาะ ปะปนกั๋นไป อันอู้เถิงภพสุคติภูมิต้านเจ้า มนุษย์นี่อายุน้อยตี้สุดกว่าสุคติภูมิอื่นเนาะต้านเจ้าเนาะ เตวดาเปิ้นหมื่นปี๋ติ๊บ ปันปี๋ติ๊บเป๋นขนาด อินทร์พรหมนี่เปิ้นจ๋นหาประมาณบ่ได้ แต่มนุษย์นี่มันแค่เต้าใดอะ 70 80 อะ บางที 70 80 ก็เป๋นสะลึมสะลือ บ่ฮู้เหนือฮู้ใต้ ตี้ ต้านเจ้า มีในธรรมบทนางอะหยัง ลืมจื้อไปละ อ๋อ ตี้หนี ตี้มาเก็บดอกไม้นั่นแหละ ต้านเจ้า ตี้หนีลงมา 1 วันน่ะ ครับ เป๋นว่า โอ้ มาอยู่เมืองมนุษย์ได้ 100 ปี๋ ปิ๊กต๋ายไปปิ๊กไป เป๋นว่า เธอไปไหนมา ฉันไปเก็บดอกไม้มาค่ะ โอ้ ผมได้อ่านในประวัติเปิ้นนะต้านเจ้า คือเปิ้นมีคุณพิเศษอย่างนึ่ง คือเปิ้นระลึกชาติเก่าชาติเดิมเปิ้นได้อะ เจ้า แล้วเปิ้นเลยสร้างความดีต่อว่า เปิ้นอธิษฐานและสร้างความดี ขอหื้อไปเกิดกับสามีเก่าตี้เป๋นเตวดานะครับ ขอหื้อไปเกิดกับผัวเก่าเปิ้นต้านเจ้า เปิ้นก็ เจ้า สร้างความดี สร้างหื้อทาน ฮักษาศีล ภาวนา เปิ้นก็ได้ไปเกิดตี้เดิม ตี้ต้านเจ้าว่า เจ้า เธอไปไหนมา ตั้งแต่เช้าละ เพิ่งกลับมาแล้วว่า โอ้ ไปอยู่ในโลกมนุษย์ มีลูกไปสองไปสามเนาะ ท่านเจ้าเนาะ เจ้า เอา หมดเวลาแล้วปู้นนะ โอ้ กราบไหว้สาท่านเจ้านะครับ ขอกราบ เจ้า แทบใกล้ไหว้สาในเมตตาธรรมครับ เจ้า บุญกิ๋นบุญตานฮักษาเด้อ ศรัทธาโยมป้อโยมแม่ผู้รับฟัง มาปะกั๋นในอาทิตย์หน้า ถ้ายังมีลมหายใจ ขอเจริญพร กุศลยิ่งใหญ่ ขอเชิญร่วมทำบุญทอดกฐินสามัคคี ณ วัด